އަހަރެން މި ބަލަނީ އާ ފިލާވަޅެއް. ރޯމިއޯ އެންޑް ޖޫލިއަޓް. ލޯބީގެ މިސާލެއް ނެތް ވާހަކައެއް. އެކަމަކު ފެށުމުގެ ކުރިން ތި ހުރިހާ ކުދިން އަހަރެން ސުވާލު ކުރާނަން. ލޯބި އެއީ ކޯޗެއްކަން ތި ކުދިންނަށް އެނގޭތޯ ބަލާނަން. What you know about love? ލޯބި އެއީ ކޯޗެއް؟ Anyone? Anyone? No one. ސީނާ، ލޯތްބަކީ ކޯޗެއް؟ އަހަރެންނަކަށް ނޭނގެ. އޯ، ފަޒްލީ، ކީއްތަ ތި ކުރަނީ؟ ލޯތްބަކީ ކޯޗެއް؟ ލޯބި. އޯ، forget. Anyone? ޝާހިލް، ލޯތްބަކީ ކޮބާ؟ ލޯބި. ލޯތްބަކީ އެކުވެރިކަން. އަހަރެންގެ މި ގާތް އެކުވެރިޔަކަށް ނުވެއްޖެނަމަ، އަހަރެންގެ މެދު ލޯތްބެއް ނުވާނެ. އެއީ އެކުވެރިކަމާ ނުލާ ލޯތްބެއް ނުފެށޭނެތީވެ. ލޯތްބަކީ އެކުވެރިކަން. ސިމްޕަލް. އޯކޭ، މިސް ޝަރަފިއްޔާ. ތިޔަ ބުނީ ރަނގަޅަށް. ލޯތްބަކީ އެކުވެރިކަން. Love is friendship. އޯ. އަހަރެންގެ ރަހުމަތްތެރިޔަކަށް ވާނަންތަ؟ ހަލޯ. ހަލޯ، ސަލީމްތަ؟ މީ ޝަރަފިއްޔާއޭ. ޔެސް، މިސް ޝަރަފިއްޔާ. އަނެއްކާ އަހަރެން ގުޅީމަ ޑިސްޓަބް ވަނީތަ؟ އަހަންނަށް އެނގޭ އަހަރެން ގުޅީމަ ޑިސްޓަބެއް ނުވާނެކަން. ކިހިނެއްވީ ޝަރަފިއްޔާ؟ އަހަރެން މި ގުޅީ ޑާންސް ފަރިތަކޮށް ނިމުނު ވާހަކަ ބުނަން ވެގެން. މާދަމާ ފަންޝަނުން އަހަރެމެން އެއްވަނަ ހޯދާނަން. ހުރިހާ މީހުން ހައިރާންވެފަ ތިބެން ޖެހޭނީ ބަލަން. ހަމަ ސަލީމަށްޓަކާ. ރިއަލީ؟ ރިއަލީ. އޯ، ޝަރަފިއްޔާ. ވާވް. އޯ، ޝަރަފިއްޔާ. ކަނބުލޮ ކިހިނެއްވެފަ؟ ކަމެއް ނުވޭ. މިއަދު މާ މަންމަ މަތިން ހަނދާންވާ ދުވަހެއް. އޭ؟ ސަކީންތަ ހުއްޓަވެސް. އޯ ސަޅި ދުވުމެއް. ކަމް އޮން ޝާހިލް، ބާރަށް އާދޭ. ކަމް އޮން. ކަމް އޮން ޝާހިލް. ހާއި. ޝާހިލް، ޖޫސް، ޖޫސް. ފަޒްލީ، ޝާހިލް ގަންނަން ފެށީ ކޮން ދުވަހަކުން ފެށިގެން؟ ކުލީ ޖައްވަށް ފުރަތަމަ ދުވަހުން ފެށިގެން. ޒީނާ އިނގޭތަ އަހަރެން ކުރި ކަމެއް؟ ބެޓްކޮށްގެން ޝާހިލް ބަލިކޮށް އޭގެ ފަހުން އަހަރެމެން ބެސްޓް ފްރެންޑްސް. ފަޒްލީއަކީ ޝާހިލްގެ އެންމެ ގާތް ރަހްމަތްތެރިޔާ ދޯ؟ ޝާހިލްއަކީ އަހަރެންގެ އެންމެ ގާތް ރަހްމަތްތެރިޔާ. ޝާހިލް، ޖޫސް، ޖޫސް، ޖޫސް. ފަޒްލީ، ޝާހިލް ދެކެ ލޯތްބެއް ނުވޭތަ؟ ހާއި. އަހަރެން ޝިނަންތު. ކޮންތާކު؟ މިތާ. 7 ވެސް ޖަހަނީ ދޯ؟ އާ، އިނގޭތަ؟ ޝާހިލް ކޮންމެ ދުވަހަކު ޖިމްއަށް ދާނެ. އެކަމަކު ޒީނާ ބުނީ މަޑުކޮށްލަފާނަމޭ. އޯ، އިށީނދެ ގަޑި ޖެހެނީ މިހާރު. ދެން ދޭ. ގޯ، ގޯ، ގޯ. ކަމް އޮން، ކަމް އޮން. ޝާހިލް، ޝާހިލް. ހާއި. ޝާހިލްމެން އުޅެނީ މި ހިސާބުގަ ދޯ؟ މިތާކު ނޫން، އެކޮޅުގަ. އެގޮޅީގަ. އެނގިއްޖެ. ޝާހިލް ވަރަށް ގިނައިން ޖިމްއަށް އަންނަން ދޯ؟ ހައު ސްވީޓް. އެކަމަކު ކޮލެޖްގަ ދޮގެއް ހެދީ ކީއްވެ؟ އަހަންނާ ގުޅުނު ކުދިން ޖިމަކަށް ނާދޭނު. އެކަމަކު ޝާހިލް އަންނަމެއްނު. ހައު ސްވީޓް. ބުނަ، އަހަންނާ ސްވީޓެއް ނުބުނައްޗޭ. އަހަންނަށް ބުނެފަ އޮތީ އެކަމަކު ވާހަކަ ގޮސް ކޮލެޖުން ކިޔާތި އިނގޭ. ޝާހިލްއާ ދިމާވި ވާހަކަތަ؟ އަހަންނާ ދިމާވި ވާހަކައެއް ނޫން. އަހަންނަށް ބުނެފަ އޮތީ ހަށިގަނޑު ރީތިކޮށް ބަލަހައްޓަން ކުރަން ޖެހޭނެ ތިން ކަމެކޭ. އެއީ ފަތަން ދިޔުމާ، ކަސްރަތު ކުރުމާ ދެން. ދެން؟ ލައްވާލަ، ލައްވާލަ. ކީކޭތަ ކިޔަނީ؟ ކޫލް، ކޫލް ވޭ. މި ހަމަ ބަލާލެއް. ނޭނގެ ކިހިނެއް ލައްވާ އެއްޗެއް ކަމެއްވެސް. އަންހެން ކުއްޖަކު އުޅޭހެން އުޅުނިއްޔާ ވާނީ ކީއްތަ؟ އާ، މިއޮތީ މަންމަ ފޮނުވި ސިޓީއެއް. ފަޒްލީ ބުނީމަ މަންމަ މަތިން ވަރަށް ހަނދާންވޭ. އަދި މިއޮތީ ވެސް އެއްޗެއް. މީ ކޯޗެއް؟ ހަދިޔާ ދަޅެއް. އާ، ދެން މިއޮތީ. ތިޔޯ؟ ސަކީންތަ ދޭ ހެދުމެއް. ހެދުމެއް؟ ތެންކް ޔޫ. ޒީނާ، ޒީނާ. ޝާހިލް، މިއޮތް ދަންވަރު މިތާ ކީއްތި ކުރަނީ؟ އަސްލު އަހަރެން ގާތަށް ނިދިނައި ހިތަށް އެރީ ޒީނާ ހޭލާ އުޅެނީ، ޒީނާ ހޭލާ އުޅެންޏާ އަހަރެން މަތިން ހަނދާން ކުރާނެ އެހެންވެ އަހަރެން މިތަނަށް މިއައީ. ކީކޭ؟ ޒީނާ ބޭނުން މާތަނު ޗޮކްލެޓެއް. ވަޓް؟ އެއްވެސް އެއްޗެއް ނުގެންނަ. ހަމަ އެހެން އަހާލީ. އެކަމަކު މިވެސް. ތޭންކްސް. ޗޮކްލެޓް ވެސް ގެނައިމޭ. ޒީނާ ކިހިނެއް އޮތީ މިތަން ހޫނު ހެންނެއް. އެކަމަކު އަހަރެންގެ ވެސް މައްސަލައެއް ނެތް އިނގޭ. I'm cool. ވަދޭ ތެރެއަށް. ޒީނާ ބުނެފަ ވަދެފާނަން. May I? Yes, of course. Thank you. Nice bed. އާދެ، އާދެ. އިށީނދެ. Thank you. ތި ނޯކަރު މީހާގެ ދެމަފިރިން މަރާލާ ވާހަކަ ދޯ؟ އާ. ހާދަ ބޯ ވާހަކަ ފޮތެކޭ. އަހަންނަކަށް ނުވެސް ކިޔޭނެ. އާ، މި ވާހަކަ އަހަރެން ވެސް ކިޔިން. ޝާހިލް ކީއްވެތަ އެ ވާހަކަ ފުރިހަމަ ނުކުރީ؟ ކަމެއް ނުވޭ. ނޯކަރު މީހާގެ ދެމަފިރިން މަރާލާފަ ފޮރުވަނީ. ފަހުން އެނގެނީ. މި ވާހަކައެއް ނޫން. ދެން ކޮން ވާހަކައެއް؟ ފިޓްނަސް ކްލަބް ކައިރިން ބުނަން އުޅުނު ވާހަކަ. އެ ކޮންތަނެއް؟ އަހަން ނުދަންނަ. ޔާ. ޔާ. ރައިޓް. ރައިޓް. ދެން؟ ދެން؟ ޝާހިލް. You know. ޝާހިލް. ޒީނާ؟ ދަރިފުޅާ ޒީނާ! ބައްޕަ. ބޯގޯސް. ޝާހިލް، އަވަހަށް މިތަނުން ދޭ. މަރުޙަބާ. ބައްޕަ. ޝާހިލް، އަވަހަށް ދޭ. ޒީނާ ބުނާ ގޮސްދާނަން. އުހު، މިތަނަކުން. އުހު، އެތަނު. އުހު، މިތަނަކުން. އުހު. ހަމަޖެހިބަ ޒީނާ. ހަމަޖެހިބަ. އާއު، އަދި ޔޯ ޝާހިލް، ކީއްތަ ތިކުރަނީ މިތާ؟ ފަޒްލީ ހޯދާކަށް ނުވޭ. އަހަރެން ހޯދަން ކީއްކުރަން؟ އުހުން ބޭ، ޝޫޓިން ސްޓާއެއް. ކޮބާ؟ ތިރިއަކު ނޫނޭ، މަތީގަ. އިނގޭތަ؟ ޝޫޓިން ސްޓާއެއް ފެނިގެން ކޮންމެ ކަމަކަށް އެދުނަސް އެކަމެއް ވެޔޯ. ޝާހިލް އެކަން ގަބޫލު ކުރަންތަ؟ ހިނގާ ޓްރައި ކޮށްލަމާ. ޖާދޫގެ ހަނދާއޭ، ކީވަނި ބާއޭ، ތުރުތުރު ލަހާވޭ. ކީވަނި ބާއޭ، ތުރުތުރު ލަހާވޭ. Good morning. Good morning. ނޯކަރު މިހާރު. ޝާހިދު. ނޯކަރު މިހާރު. އައުޗް. ހާއި. ހާއި. ކިހިނެއް އަހަރެން ހީވަނީ؟ ހަމަ ޒީނާ ހެން ދޯ؟ ބުނޭ އަވަހަށް. Stop it, ޝާހިދު. ޝާހިދު, shut up. ދެން ޝާހިދު. އަހަރެން ކިހާ މޮޔަ ދޯ؟ އަހަރެން ޒީނާ ތިހުންނަ ރީތިވާން. އެކަމުގެ އެކަމެސް ކުރާކަށް އަހަންނަކަށް ނޭނގުނު. ފަޒްލީ ވަރަށް ރީތި. ވަރަށް ރީތި. ދޮގު ތި ހަދަނީ. ނުފެނި ތިމަންނަ މަލާމަތްކޮށްފަ ހެވުނުތަން. އެމީހުން އެއީ. އަހަރުން ކަލް ބޯގޯހުން. ހަގީގަތު ބުނަންޏާ ފަޒްލީ ވަރަށް ރީތި. އެހެން ކުދިންނާ ތަފާތުވީމަ. ފަޒްލީ ތީކީ އަހަރުން ބަންދުވާ ކަހަލަ ސްޓުޕިޑް އަންހެން ކުއްޖެއް ނޫނެއްނު. އެހެން ފަޒްލީ ކޮންމެ ފިރިހެން ކުއްޖަކުވެސް ލިބިދާނެ. ކޮންމެ؟ ކޮންމެ. ކޮންމެ؟ ކޮންމެ. އެކަމަކު ލޯ ހުންނަން ޖެހެނީ އަވަރުވެފަ. މި ކޮން ލިޕްސްޓިކެއްތަ؟ އަހަރުން ކްލާހުގަ އުޅޭ އާންތު ދިން އެއްޗެއް. މި ހެދުމު؟ މިވެސް. پیار دیوانہ ہوتا ہے، مستانہ ہوتا ہے، ہر خوشی سے، ہر غم سے بیگانہ۔ ބައްޕާ. ޝާހިލް. ބައްޕާ. ކޮން ބައްޕައެއް؟ ދަރިފުޅު ބައްޕައަކަށް އެއްވެސް ކަމެއް ނުފޮރުވާ. އެކަމަކު ޝާހިލް. އެނޫން މީހަކު ނުވީތަ؟ ކަމް އޯން ބައްޕާ. އަސްލުގަ ޝާހިލް ނޫން އެހެން މީހަކު ނަމަ ބައްޕަ ރުޅިއާދެވުނީސް. އެ ކީއްވެ؟ އެއީ ދަރިފުޅުގެ ލޯބި އުނިވެދާނެ. I love you ބައްޕާ. ތިއެއްނު މައްސަލައަކީ. I love you too. ދަރިފުޅާ. މިހާރު ތި ހިތުގަ އޮތްގޮތް ޝާހިލަށް އަންގާފިންތަ؟ އަހަންނަށް ހީވަނީ ފަޒްލީވެސް ޝާހިލް ދެކެ. ޒީނާ. ބައްޕައަށް އެނގޭ ޝާހިލް ލޯބިވަނީ ދަރިފުޅު ދެކެ. ފަޒްލީއަކީ ހަމައެކަނި ޝާހިލްގެ އެކުވެރިއެއް. ނޫން ބައްޕާ. އެ އެކުވެރިކަމުގެ ތެރޭގަ ފަޒްލީގެ ހިތުގައިވެސް ކޮންމެސް އެއްޗެއް ފޮރުވިފައިވޭ. އަހަރެން ބޭނުމެއް ނޫން އެ އެކުވެރިކަން ލޯތްބަށް ބަދަލުވާން އޮއްވާ އެ ދޭތެރެއަށް ވަންނާކަށް. މުޅި ކޮލެޖުގެ ހުރިހާ މީހުންނަށް އެނގޭނެ ފަޒްލީއާ ޝާހިލަކީ ދެ ބެސްޓް ފްރެންޑުން ކަން. އެނޫން އެއްވެސް ގުޅުމެއް އެމީހުންގެ ނެތް. ދޭ އަވަހަށް ގޮސް ކަނބުލޮ އޭނަ ދެކެ ލޯބިވާ ވާހަކަ ބުނަން. އަވަހަށް ދޭ. ގޮސް ބުނަންވީތަ؟ ކިހިނެއް އެނގޭނީ އޭނަ އަހަރެން ދެކެ ލޯބިވާ ކަމެއް؟ ތިކަހަލަ ވާހަކަ ހިތުގަ ބާއްވާ އެއްޗެއް ނޫން. އަވަހަށް ދޭ. I love you. ޝިޓް. އަހަރެން ފަހަރެއްގަ ސިނުކުރަން ކުއްޖެއް ކައިރިއަށް ގޮސް މިހެން ބުނަން ކެރޭނެ ކަމަކަށް. But I really love you. ޝިޓް. ކޮންފަހަރަކު ހިތަށް އަރާ ބުނެފާނަމޭ. އެކަމަކު އޭނަ ކައިރި ބުނާކަށް ނުކެރޭ. ޒީނާއެއްނު. ދެން އެހެން ކާކު؟ ހިނގާ ޓްރައި ކޮށްލަމާ. މީ ޝާހިލް، ތީ ޒީނާ. އޭ، ލުކް އަޕް. ބަލާ މިކޮޅަށް. Hi, I love you. I love you too. ކިހިނެއްތަ ބުނާނީ؟ ދާންވީތަ؟ މިހާރު ދާންވީ. އަހަރެންގެ ފުރަތަމަ ލޯބި ކާމިޔާބެއް ނުވި ސަކިންތާ. ޒީނާ ކޮބާ؟ ޝިޓް. ފަޒްލީ ކޮންތާކު ދާން ތިއުޅެނީ؟ ރަށަށް. އެ؟ މަންމަ ސިޓީ ފޮނުވި. ބައްޕަ ވަރަށް ބޮޑަށް ބަލިވެ އުޅެނީ. އަދި އެހެން ގެއަކަށް ބަދަލުވާން އުޅޭތީ އަވަސް ވެފަ. ހަމަ ސިޓީ ލިބޭއިރަށް ދާން ޖެހޭތަ؟ ފަޒްލީއަކަށް އެތާކަށް ނުދެވޭނެ. ހިނގާ. ޝާހިލް، އަހަންނަށް ދާން އެބަޖެހޭ. ފައިނަލް އެގްޒާމް ނުނިމިއްޖިއްޔާ ކިހިނެއް ފަޒްލީ ދެވޭނީ؟ ޝާހިލް، please try to understand. ފައިނަލް އެގްޒާމް ނިންމާފަ ފަހުގަ ދޭ. އެކަމަކު ޝާހިލް. ފައިނަލް އެގްޒާމް ފަހުގަ. ޕްލީޒް. ފަޒްލީ، ފައިނަލް އެގްޒާމް ފަހުގަ. އަހަރެން ފަހަރެއް ފައިނަލް އެގްޒާމަކަށް ވެސް ނާންނާނަން. އަދި އެނބުރި މާލެއަކަށް ވެސް ނާންނާނަން. އޯ. ކޮލެޖް ދޫކޮށްލާފަ ދާނީ ދޯ؟ އަހަރެން ވެސް ދޫކޮށްލާފަ. އަހަރެން ކައިރި ނުވެސް ބުނޭ. އޯކޭ. ދޭ. ޝާހިލް، އަހަރެން. ޝާހިލް. ދާށޭ. ދޭ. ޝާހިލް، އަހަރެން އެނބުރި ނާ. ދޭ. ޝިޓް. ފަޒްލީ، ފަޒްލީ ނުދޭބަލަ. އަހަރެން ބާސްކެޓް ކުޅެން ކާކާ އެއްކޮށް؟ ކޮންމެ ދުވަހަކު ބަލިވޭނު. ދެން ކީއްވެ ދަނީ؟ އަހަރެން ދިޔުން ވަރަށް މުހިއްމޭ. އަހަންނަށް މުހިއްމެއް ނޫންތަ؟ ދެން ޒީނާ އުނދަގޫ ކޮށްބަލަ. ވަރަށް އަހަރެންގެ ބޯ ކައިފީމެއްނު. އަހަރެން ފެއިލް ވެދާނެ. އެހެންވިޔަ ފެއިލް ވޭ. ހޭ. ހޭ. ދެން ވެސް އެ ތާކުން ތާކު ނުޖެހި އަންކުދިން ފަހަތުން ދުވުން ހުއްޓާލަބަލަ. ހޭ. ހޭ. އަހަރެން ވަރަށް ހަނދާންވާނެ. އަހަރެން މާ ހަނދާންވާނެ. ފަޒްލީ ދައްތަގެ ހަމަހިމޭންކަން މަންމަޔަށް ހުރިހާ އެއްޗެއް ކިޔައިދީފި. އަދި މަންމަޔަށް ޔަގީންވި އޭނަ ދަރިފުޅުގެ ބައްޕަ ދެކެ ވަރަށް ލޯބިވާކަން. އޭނަ އެވާ ލޯބި ފަހަރެއްގަވެސް މަންމަޔަކަށް ނުވެވޭ. އޭގެ ފަހުން ފަޒްލީ ދައްތަގެ ފޯނެއްވެސް އަދި ސިޓީއެއްވެސް ނާދޭ. އޭނަ އަހަރެމެންގެ ދިރިއުޅުމުން ދިޔައީ އަބަދުގެ އަބަދަށް. ދަރިފުޅުގެ ބައްޕަ ބުނެފައިވަނީ ލޯތްބަކީ އެކުވެރިކަމެއް. އާ، މަންމަ ބައްޕަގެ އެކުވެރިޔަކަށް ވެއްޖެ. އެކަމަކު އެންމެ ގާތް އެކުވެރިޔަކަށް ނުވެވުނު. ދަރިފުޅާ، މަންމަ ދަރިފުޅުގެ ބައްޕަ ރަނގަޅަށް ދަންނަ. އޭނަ އުޅޭނީ އެކަނި. އެކަމަކު އެއްވެސް މީހަކަށް އެކަމެއް ނާންގާނެ. އޭނަގެ ދިރިއުޅުމުން މަދީ އެކުވެރި ލޯބިވެރިއެއް. އެ އެކުވެރިޔަކީވެސް، އެ ލޯބިވެރިޔަކީވެސް ފަޒްލީ ދައްތަ. ފަޒްލީ ދައްތަ ބައްޕަގެ ދިރިއުޅުމަށް ގެނެސްދިނީ. ފަޒްލީ ދައްތަ އޭނަގެ ފުރަތަމަ ލޯބި ހޯދަދީ. ފަޒްލީ ދައްތައާއި ބައްޕަ ވަނީ މާ ކުރީއްސުރެ ގުޅިފަ. ހަގީގަތަކީ މިއީ. މަންމަގެ ހުވަފެނަކީވެސް މިއީ. ކޮއްތި ކުރާނީ؟ ހަލޯ، ވާހަކަ ދައްކަނީ ސަލީމޭ. އާ، މާދަމާ އަންނަންތަ؟ އާ، މާދަމާ ދާ. އޭ، ކީކޭ ތި ކުރަނީ؟ އަހަރެން. އަހަރެން މި އެއްވެސް ކަމެއް ނުކުރަން. ސޮރީ، އެއީ ސަލީމަކަށް ނޫން، މިގޭ ގުޅޭ މީހަކަށް. އޭ، މީ ފާތިހާ ބޭނުންވާ ސާމާނު ކަންތައް. އެކަމާ އަޅާނުލާ. ފާތިހާ ކައްކަން ބޭނުންވާ ހުރިހާ ސާމާނެއް އަހަރުން ގެންދާނަން. އެހެން ދޯ؟ އާ، އެހެންވިއްޔާ ދެން ބާއްވަނީ. އާ، އެންމެ ރަނގަޅު. އައްސަލާމް އަލައިކުމް. I'm Numa, and you're watching your favorite show, The Numa Show. މިފަހަރު ޝޯގަ އަހަރެމެން ގަސްތުކޮށްލާފައިވަނީ ގޭމެއް ކުޅެލަން. ވަރަށް އާ ވައްތަރެއް ގޭމެއް. އެންމެން ތިބީ ތައްޔާރަށްތަ؟ މީހުން ބުނެއުޅޭ މި ގޭމް ކުޅުމުން ހިތުގަ ފޮރުވިފަ އޮންނަ ބަސް ވަރަށް ފަސޭހައިން ދުލާ ހަމަޔަށް އާދޭ. އަހަރެން ބުނާނަން ވަރޑެއް. އެ ވަރޑް ބުނުމުން އެންމެ ފުރަތަމަ ހިތަށް އަރާ ބަސް ހާމަކުރަން ޖެހޭނެ. އެކަމަކު، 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 ވިސްނާކަށް ވަގުތެއް ނުދެވޭނެ. Okay? Okay. So we'll start with you. އުދަރެސް. Sorry, time's up. އުދަރެސް. Oh, well done. Beautiful. ނޫމާ. Oh, thanks. Okay, heartbeat. Love. Okay, love. Seema. What? You love me? See, guys, this game really works. މިހާރު ފެނިއްޖެއެއްނު ހިތުގަ އޮންނަ ބަސް ކިހާ ފަސޭހައިން، ކިހާ އަވަހަކަށް ދުލާ ހަމަޔަށް އާދޭ. ތިޔަ ބޭފުޅުންވެސް މި ގޭމް ޓްރައި ކޮށްލައްވާ. We'll be back after a break. ޔޯ! ސްޓުޕިޑް ގޭމް، ސްޓުޕިޑް ނޫމާ. ބައްޕާ، އަހަރެން ނޫމާ އެއްޗެއް ނުކިޔާ އިނގޭ. އެންމެ ރަނގަޅޭ. ދެން ތި ކުޅެން ގޭމެއް ބުނެބަލަ. ނަގާ ކޮނޑު. ރެޑީ، ސްޓާޓް، ގޯ. ސެކްސީ. މާމަ. ބައްޕަ ސީރިއަސްކޮށް ކުޅެބަ. އާ، ދެން ކުޅެން ސީރިއަސްކޮށް. އެހާ ގިނަ ވަގުތެއް ނުދެވޭ. ބައްޕަ ފެންފޮދެއް ބޯލީނު. އޯކޭ ފަރާ. ސީރިއަސްކޮށް ކުޅެން. ބައި. ރޯޔާ. ދަރިފުޅު. ހެންސަމް. ބައްޕަ. ލޯބި. އެކުވެރިކަން. ފަޒްލީ. ޝަރީފް. މީ ފަޒްލީ ޝަރީފެކާ؟ ކާކުތަ އެއީ؟ ނޭނގެ. ކަމް އޮން ބައްޕާ. މިއަދު މީ އަހަރެންގެ ބާތްޑޭ. އޯކޭ، ދަރިފުޅުގެ ބާތްޑޭ. ފަޒްލީ ޝަރީފަކީ ބައްޕައާއެކު ކޮލެޖުގަ އުޅުނު ކުއްޖެއް. އޯކޭ. ކޮލެޖުގަ. އެއީ އަހަރެންގެ ރައްޓެއްސެއް. ރައްޓެއްސެއް. އަހަރެންގެ މި ގާތް އެކުވެރިޔާ. ބައްޕާ، އޭނަގެ ނަންބަރެއް. އޭނަ ހުންނަނީ ކިހިނެއް؟ ފަޒްލީ. އޭނަ އެހެން ކުދިންނާ ވަރަށް ތަފާތުވާނެ. އޭނަ އަހަރު ފިރިހެން ކުދިން ހުންނަހެން. އިނގޭތަ؟ ހުރިހާ ކުދިން މޭކަޕް ކުރާއިރުގަވެސް އޭނަ އުޅެނީ ބާސްކެޓްބޯޅަ ކުޅެން ވެގެން. ހެދުން އަޅަނީސް ބައްޕަ މިދާ ކަހަލަ. ރީތިވާކަށް އެއްގޮތަކަށް ވެސް ނޭނގޭނެ. އަދިވެސް އިތުރަށް އޮޅުންފިލުވަން ބޭނުންތަ؟ ބައްޕާ، މިހާރު އޭނަ ކޮބާ؟ ނޭނގެ. މަންމައަކަށް ޔަގީނެއްނު ދަރިފުޅު ކައިވެނި ވާން އުޅޭ ކަމަކަށް ވެސް. މިހާރު އިދުރީސް ވެސް އަތުވެއްޖެ. ލިބަޓީ އޮފް ކަމްފަޓް ލައިޓް. ކޮބާ ކުދިންނޭ، އަވަސްކުރޭ، އަވަސްކުރޭ. މިހިރަ ފޮތްތައް މިތަނުން ނަގައްޗޭ. މިހިރަ އެއްޗިސް ނަގާތި. ދަރިފުޅާ، ފަޒްލީ، އަވަސްކުރޭ. މިހާރު އައިމަން ހުންނާނެ ލަސްވެފަ. ގުޅާފަ ބުނެލާ، ބަރާބަރު ގަޑިއަށް ދާނެ. އިންތިޒާރު ކުރާށޭ. މިހާރުގެ އެޑްރެސް ކިހިނެއްތަ ހޯދާނީވެސް؟ ކީކޭ ކާފާ؟ އަޅުގަނޑަށްޓަކައިވެސް އެވަރު ކަމެއް ނުކުރެވޭނެތަ؟ ދަރިފުޅަށްޓަކާ ވީމެއްނު. އަސްލުގަވެސް ވަރަށް ދެރަ. ޕްރިންސިޕަލަކަށް ވެ ހުރެ އެވަރު ކަމެއް ނުކުރެވުނުތަ؟ ޕްރިންސިޕަލަކަށް ވީކޭ ކިޔާފަ މަޑުކޮށްބަލަ. ފަޒްލީ ޝަރީފް ވީ ތަނެއް އޭނައަށް އެނގޭނެ.